హరే కృష్ణ. భక్తుల ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనం 15వ అధ్యాయం చెప్పుకోబోతున్నాము. ఈ 15వ అధ్యాయంలో మనం నిన్నటి అధ్యాయంలో మనం ఏం చెప్పుకున్నాము? ఆఖరి శ్లోకాలు 14వ అధ్యాయంలో బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య అవ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. అమరం, మరణం లేనిది. అనస్వరం, నాశనం అనేది లేనిది. శాశ్వతమైనటువంటిది. చర్మ సౌఖ్యానికి సహజ స్థితి అయినట్టు నిరాకార బ్రహ్మానికి నేనే మూల ఆధారం. ఆ బ్రహ్మానికి కూడా నేనే మూలాధారం అని చెప్పినని ఇక్కడ చెప్తున్నారు. అమరము, అనస్వరము, సౌఖ్యము అని వానితో కూడా ఉండుటే బ్రహ్మం యొక్క సహజ స్థితి అన్నమాట. ఆ బ్రహ్మము దివ్యానుభూతికి ఆరంభం. పరమాత్మ దివ్యానుభూతి అందరి మధ్య అంటే బ్రహ్మస్థితి, బ్రహ్మాన్ని పొందటం ఆరంభ స్థితి అన్నమాట. అదేంటంటే మనకి బ్రహ్మము, పరమాత్మ, భగవాన్. ఆ బ్రహ్మం దాకా వెళ్తారు అజ్ఞానులు, ఆ బ్రహ్మంలో కలిసిపోతారు. అది ఆరంభ స్థితి. తర్వాత పరమాత్మని యోగులు పరమాత్మని ధ్యానం చేస్తారు. అది మధ్యస్థితి అన్నమాట. పరమాత్మ స్థితి రాగానే వాళ్ళు పరమాత్మలో ఐక్యమవుతారు, పరమాత్మతో మిళితమవుతారు. భగవాన్ అంటే వాళ్ళు శరణాగతి ఎక్కడి దాకా వస్తుంది? బ్రహ్మం వాళ్ళేమో మొదట్లోనే, తర్వాత పరమాత్మ స్థితి ఏమో మధ్యలో వస్తుంది. తర్వాత భగవాన్ అన్నది ఎప్పటికీ ఉంటుంది. ఎప్పటికీ కూడా భగవంతుడి సేవ ఎప్పటికీ కూడా చేస్తూ ఉంటారు. శరణాగతి చేసినప్పుడు భగవంతుడి సేవ అంటే ఎప్పుడు కూడా భగవంతుడితోనే కలిసి ఉంటారు. వాళ్ళు భగవంతుడి సేవలోనే నియుక్తులై ఉంటారు అన్నమాట. అది ఒక భక్తుడి స్థితి. భక్తి యోగం ఏంటంటే భగవంతుడిని సేవించటంలోనే ఆత్మ ఆనందాన్ని పొందుతూ ఉంటుంది అని చెప్పి వీటికన్నింటికి కూడా ఆ బ్రహ్మానికి కూడా నేనే మూలాధారం అని చెప్తున్నారు అనమాట. నిరాకార బ్రహ్మానికి కూడా నేనే ఆధారం. నిరాకారాన్ని ఆరాధిస్తారు వాళ్ళు, దానికి కూడా నేనే ఆధారం అని చెప్పినని భగవంతుడు నిన్నటి శ్లోకంలో చెప్పారు. భౌతిక ప్రకృతి అందులో ఆధ్యాత్మిక స్పర్శ ఇదే. భౌతిక ప్రకృతితే బద్ధులైన జీవులు ఆధ్యాత్మిక జ్ఞానం అలవర్చుకుంటా ఆరంభించినంతనే భౌతిక జీవితం నుండి తమను ఉద్ధరించుకొని దేవదేవుని బ్రహ్మభావనకు వృద్ధి చెందుతుంటారు. జీవితం నందు బ్రహ్మభావనను పొందుటే ఆత్మానుభూతి అందరి ప్రథమ దశ. ఈ దశలో బ్రహ్మానుభూతి పొందినవాడు భౌతిక స్థితికి అతీతుడుగా ఉంటాడు. ఆ భౌతికమైనటువంటి స్థితి మొత్తం దాని నుంచి వైరాగ్యం పొందుతారనమాట. అతీతంగా ఉంటారు. భౌతిక స్థితి అంటే ఏంటి? మనకి సుఖ దుఃఖాలు, మానవమానాలు, ఇవన్నీ ప్రకృతి గుణాలతో ఏర్పడినటువంటి స్థితి. ఆ స్థితి నుంచి వాళ్ళు దూరంగా ఉంటారనమాట. కానీ నిజంగా బ్రహ్మానుభూతి ఎందు పరిపూర్ణతను పోతాడు ఆయన. బ్రహ్మం దాకా వెళ్తారు కానీ ఆ పరిపూర్ణత ఎప్పుడు లభిస్తుంది? పరిపూర్ణతని పొందలేరు.
ఆ స్థితిలో ఉండుటను కొనసాగించి క్రమంగా పరమాత్మ అనుభూతికి పెరిగి తర్వాత దేవదేవుని అనుభూతిని పొందవచ్చు. పరమాత్మ స్థితికి వెళ్ళినప్పుడు కొంతవరకు అనుభూతి లభిస్తుందన్నమాట. కానీ భక్తుడికి మాత్రం ఆ భక్తుడు ఎప్పుడు కూడా అంటే ఏంటంటే భక్తుడికి కంటిన్యూస్గా ఉంటుంది. వాళ్ళకి శరణాగతి పొందిన తర్వాత ఇంక అసలు వాళ్ళు వదిలిపెట్టరు భగవంతుడిని. ఆ భగవంతుడి ధ్యానంలోనే ఉంటారు ఎప్పుడు కూడా శుద్ధ భక్తులైనటువంటి వాళ్ళు. అదే నిన్నటి అధ్యాయంలో చెప్పుకున్నాం. దేనికైనా సరే నేనే మూలాధారం అంటే జ్ఞాన నిష్ట కలిగిన వాళ్ళకి కానీ, లేకపోతే ఈ అష్టాంగ యోగం చేసే వాళ్ళకి కానీ, లేకపోతే భక్తులకు కానీ, ఎవరికి కానీ, ఏ స్థితికి కానీ నేనే మూలాధారం అని చెప్పి భగవంతుడు చెప్తున్నారు ఇక్కడ. ఇప్పుడు మనము ఈ అధ్యాయంలో 15వ అధ్యాయం. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధాకృష్ణ పాదాం సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. हरे कृष्ण. ఇప్పుడు ఈ 15వ అధ్యాయంలో మనకి చాలా ముఖ్యమైన అధ్యాయం ఇది. శ్రద్ధగా వినండి. 15వ అధ్యాయం పంచదశ అధ్యాయం. శాస్త్ర రహస్యాలు తెలుసుకో, యుద్ధం చెయ్యి అని చెప్పినాను భగవంతుడు చెప్తున్నారు అనమాట అర్జునుడికి. శ్రీకృష్ణ భగవానుడే పురుషోత్తముడు, బద్ధముక్త జీవులకు అతీతుడు అనమాట ఆయన. ఇది తెలుసుకున్న వారు కృతకృత్యులవుతారు అని చెప్పనని చెప్తారు. తర్వాత జీవుడు బద్ధుడు ఎలా అవుతున్నాడు, ముక్తుడు ఎలా అవుతున్నాడు అనే విషయం కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం మనం. బద్ధముక్త జీవుల యొక్క దృష్టి ఏ విధంగా ఉంటుంది,
శ్రీకృష్ణుడు సకల జీవుల అంటే బద్ధ జీవులకి ముక్త జీవులకి అందరికీ కూడా ప్రభువు పోషకుడు. ఆయన చిన్న చీమ దగ్గర నుంచి పెద్ద ఏనుగు వరకు పోషకుడు ఎవరంటే భగవంతుడే. ప్రతి జీవికి కూడా చరాచర జీవులందరికీ కూడా భగవంతుడే పోషకుడు అనే విషయాన్ని ఈ అధ్యాయంలో చెప్పుకుంటాం. దేవాది దేవుడు అని తెలుసుకున్నవాడు ముక్తుడవుతారు. ఎవరంటే కృష్ణ భగవానుడే దేవాది దేవుడు అనే విషయాన్ని ఎవరైతే తెలుసుకుంటారో వాళ్ళు ముక్తిని పొందుతారు అని చెప్పనని ఈ అధ్యాయంలో చెప్పుకుంటున్నాము. మనము మనుష్యాణం సహస్రేషు కశ్చిత్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. మనుష్యాణం సహస్రేషు వేల మంది మనుషుల్లో ఏ ఒక్కళ్ళు మాత్రమే భగవంతుడిని గుర్తిస్తారు. కశ్చిత్ యతతి సిద్ధయే ఒక్కరు మాత్రమే సంపూర్ణత్వాన్ని పొందుతారు. సంపూర్ణత్వం పొందేందుకు ప్రయత్నిస్తారు. యతతామపి సిద్ధానాం అట్లు ప్రయత్నించి సంపూర్ణత్వం పొందిన వాళ్ళల్లో కశ్చిన్ మాం వేత్తి తత్వతః ఏ ఒక్కళ్ళు మాత్రమే ఆ భగవంతుడి కృపకు పాత్రలు అవుతారనమాట. అందరు ప్రయత్నిస్తారు కానీ అందరూ కూడా భగవంతుడి కృపకు పాత్రలు కాలేరు. కొన్ని అనర్థాలు ఉంటాయి, దాని మూలంగా భగవంతుడి కృపకు పాత్రలు కాలేరు. ఎవరో ఒకళ్ళు మాత్రమే ఆ భగవంతుడి హృదయంలోకి ఆ సేవలోకి ఎంటర్ కాగలుగుతారు. ఈ గుణాలతో ప్రకృతి గుణాలతో ఎవరికైతే సంబంధం ఉంటుందో ఎక్కువగా వాళ్ళు భగవంతుడిని గుర్తించలేరు. గుణాతీతుడుగా అయితే మాత్రమే భగవంతుడి దగ్గరికి వెళ్ళగలుగుతారు. అంటే భక్తి పెరిగిన వాళ్ళు శుద్ధ భక్తులుగా మారినప్పుడు బ్రహ్మభూత స్థితి వస్తుంది వాళ్ళకి. అప్పుడు మాత్రమే భగవంతుడిని గుర్తించి భగవంతుడి దాసుడుగా మారుతారు వాళ్ళు. బ్రహ్మభూత స్థితి అంటే అప్పుడు గుణ ప్రభావం తొలగటం ద్వారా భగవంతునిపై అసలైన భక్తి కలుగుతుంది. అదే భావభక్తి. ప్రేమ భక్తి నిజమైన భక్తి. అదే ముక్త జీవులు బద్ధ జీవులను భగవంతుడే సేవకుడు అనమాట. ఇప్పుడు ముక్త జీవులు కానీ బద్ధ జీవులు కానీ అందరు కూడా భగవంతుడి సేవకులే. వాళ్ళందరినీ కూడా భగవంతుడే పోషిస్తున్నారు. కృష్ణుడు క్షరులకు అక్షరులకు అతీతుడు అని చెప్పిన అనే విషయాన్ని చెప్పుకుంటాం మనం ఇక్కడ. ఇప్పుడు అధ్యాయంలోకి ఎంటర్ అవుదాం. ఓం శ్రీ పరమాత్మనే నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే రామ హరే హరే. పంచదశాధ్యాయః. పురుషోత్తమ ప్రాప్తి యోగః. శ్రీ భగవానువాచ ఊర్ధ్వమూలమదశాఖం అశ్రద్ధం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? వేళ్ళు పైకి కొమ్మలు కిందికి వేద మంత్రాల ఆకులుగా కలిగిన నశింపు లేని అశ్రద్ధ వృక్షం ఉన్నదని చెప్పబడింది. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలిసినవాడు. అది ఈ వృక్షం గురించి ఎవరైతే తెలుసుకోగలుగుతారో ఇంకా వేదాధ్యయనం చేయాల్సిన అవసరం లేదు. వాళ్ళు మొత్తం కూడా ఈ వృక్షాన్ని గురించి తెలుసుకోవడం ప్రయోజనం ఏంటి? ఆ కృష్ణ పరమాత్మ ఎవరు అన్నది తెలుసుకోవటమే. వేదాల్లో ఏమున్నది? భగవంతుడి గురించే ఉన్నది. ఆ భగవంతుడు ఎవరు తెలుసుకోవడమే ముఖ్యమైనది విషయం. కాబట్టి ఈ వృక్షం గురించి ఎవరైతే అర్థం చేసుకోగలుగుతారో వాళ్ళు వేదాధ్యయనం చేసినట్లే, ఆ కృష్ణ పరమాత్మని ఎరిగినట్లే అని చెప్పనని చెప్తున్నారు ప్రభుపాదుల వారి భాష్యంలో. కృష్ణ చైతన్యంలో ఉన్నవాడును భక్తియుక్త సేవలో నిమగ్నమైన వాడును వేదాలను ఎరుగును. అశ్రద్ధ వృక్షం ఇది ఎట్లా ఉంది ఇక్కడ?
సెకండ్ శ్లోక చదువుదాం. సెకండ్ శ్లోక చదివి చెప్తాను, మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అదస్యోత్సం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాళాః అదస్య మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. ఇప్పుడు ఈ అశ్వత్థ వృక్షం ఎట్లా ఉంది? తెల్లకిందులుగా ఉంది ఈ అశ్వత్థ వృక్షం కదా. ఈ వేళ్ళు ఎక్కడ మొదలైనాయి? మనకి వేళ్ళు మనకి సత్యలోకంలో మొదలైనాయి వేళ్ళు. ఆ సత్యలోకం అంటే బ్రహ్మగారి దగ్గర. ఆ సత్యలోకంలో వేళ్ళు మొదలయ్యి ఆ వృక్షం తల్లకిందులుగా పెరిగింది అనమాట, కిందికి వచ్చింది. అదేంటి? ఈ లోకాలన్నీ కూడా 14 భువనాలు కూడా వ్యాపించేసింది. అంటే ఇప్పుడు ఈ అశ్వత్థ వృక్షం ఏంటంటే సత్యలోకంలో మొదలయ్యి తపోలోకం, జనలోకం, మహత్లోకం, స్వర్గలోకం, ఇవి ఫస్ట్ ఆ కాండం వచ్చిందనమాట. కాండం వచ్చిన తర్వాత భువర్లోకం సెకండ్ ప్లేసు. భువర్లోకంలో ఏమవుతుంది? భువర్లోకంలోనేమో మొత్తం కొమ్మలు, ఆకులు అవన్నీ కూడా మొత్తం, అంటే మొదటి నుంచి కూడా మొత్తం సత్యలోకం నుంచి కూడా కొమ్మలు, ఆకులు అవన్నీ మొదలైపోయినాయి. అక్కడి నుంచే కూడా కొమ్మలు, ఆకులు అవన్నీ కూడా వచ్చేసేసి మొత్తం భూలోకం వరకు, భూలోకం దాకా వచ్చినాయి. భూలోకం తర్వాత అతల, వితల, సుతల, తలాతల, రసాతల, మహాతల, పాతాళ, ఈ లోకాలు. ఈ లోకాలు చీకటి, ఈ అధోలోకాలు అనమాట. వీటిల్లో కూడా అశ్వత్థ వృక్షం యొక్క ఇది వ్యాపించింది. అంటే జీవరాశులు అనమాట. ఇవేంటంటే ఆ కొమ్మలు ప్రకృతి బీజం, 24 మూలకాలు పుట్టించే ప్రకృతి బీజం. ఈ చెట్టు కొమ్మలు జీవులు, కొమ్మలన్నీ కూడా జీవులు అనమాట. తర్వాత కింది లోకాలకు స్వర్గలోకం నుంచి మొదలవుతాయి. స్వర్గలోకం నుంచి మొదలయ్యి ఆ కొమ్మలు కూడా అదో దిశగా కిందికి వ్యాపించినాయి. ఈ వృక్షం పూర్తిగా వ్యతిరేకంగా ఉన్నది. ఈ వృక్షం అంటే దీని కొమ్మలు, ఆకులు ఇవన్నీ కూడా వేద మంత్రాలు అని చెప్తున్నారు ఇక్కడ. వేళ్ళు పైకి, కొమ్మలు కిందికి, వేద మంత్రాలు ఆకులుగా కలిగిన ఈ ఆకులన్నీ కూడా వేద మంత్రాలు అని చెప్తున్నారు. నశింపులేని అశ్వత్థ వృక్షం ఉన్నదని చెప్పబడింది. ఆ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలిసినవాడు. ఇవన్నీ కూడా ఆకులన్నీ కూడా వేద మంత్రాలు. తర్వాత ధర్మార్థ కామ మోక్షాలను సాధించే వృక్షం అశ్వత్థ వృక్షం. అంటే ఒక వ్యక్తి ఏ విధంగా జీవించాలి, మోక్షం ఎట్లా వస్తుంది, ధర్మంగా జీవించడం ద్వారా మోక్షాన్ని పొందాలి. ధర్మార్థ మోక్షాలని సాధించే వృక్షం అశ్వత్థ వృక్షం. ఇప్పుడు రాజసూయాగం చేసి ఫలాలు సాధించి అనుభవిస్తారు ఎవరు? వీళ్ళు పాండవులు. బ్రహ్మాండానికి 3 భాగాలుగా తీసుకుంటే అన్నింటికన్నా కూడా పైన ఉన్న లోకం ఏదంటే సత్యలోకం. అన్నింటికన్నా పైన ఉన్నటువంటి లోకం సత్యలోకం. ఆ సత్యలోకంలో మొదలైంది ఆ చెట్టు. ఆ సత్యలోకంలో వేళ్ళు ఉరుకుని, అంటే ఏంటంటే అక్కడి నుంచి బ్రహ్మగారు సృష్టి చేశారనమాట. ఆ సృష్టి జరిగిన తర్వాత ఆ కింద లోకాలన్నీ కూడా జీవరాశులే. అన్ని లోకాల్లో కూడా జీవులు ఉన్నారు కాబట్టి అన్ని లోకాలకు కూడా కొమ్మలు వ్యాపించినాయి. ప్రతి లోకానికి కూడా ధర్మార్థ కామ మోక్షాలను సాధించి పెట్టే వృక్షం అశ్వత్థ వృక్షం. ఈ ఆకులన్నీ కూడా ఇప్పుడు వేళ్ళున్న లోకం ఏమో సత్యలోకం అయితే, సత్యలోకంలో వేళ్లతో పాటుగా కొమ్మలు కూడా ఉన్నాయి. ఆ వేళ్లతో పాటు కొమ్మలు కూడా ఉన్నాయి. అంటే కొమ్మలు జీవరాశులు అనమాట. అంటే మనుషులు అందరూ కూడా ఆ సత్యలోకంలో కూడా ఉన్నారు. తర్వాత ఇక్కడ
ధర్మార్థ కామమోక్షాలను సాధించి పెట్టే వృక్షం అశ్వత్థ వృక్షం. ధర్మస్తు సాక్షాత్ భగవత్ ప్రణీతం. వేదంలోని మంత్రాలే ధర్మం, వేద మంత్రాలే ధర్మం అధర్మం గురించి చెప్తూ ఉంటాయి. కాబట్టి వేదాల్లోని అనేక మంత్రాలు అనేక ధర్మాల గురించి వివరిస్తూ ఉంటాయి. ఇప్పుడు 24 రకాల పదార్థాలతో చెట్టు ఏర్పడుతుంది. అవి ఏంటంటే 24 రకాల 5 పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ ఇంద్రియ గ్రాహ్యాలు, తర్వాత పంచ తన్మాత్రలు, తర్వాత బుద్ధి, మనస్సు, బుద్ధి, అహంకారం, చిత్తం, ఇవన్నీ కూడా కలిపి 24 మూలకాలతో ఈ వృక్షం అనేది ఏర్పడింది. అంటే సంసార వృక్షం మొత్తం కూడా మనిషి ఒక జీవుల్లో ఉన్నటువంటివి ఇవన్నీ కూడా. ఇటువంటి జీవులు ఎంతమందో ఉన్నారు, అన్నీ కూడా అట్లా అన్ని లోకాల్లో కూడా వ్యాపించింది. శబ్ద స్పర్శ గంధ రూపం స్పర్శ, చిగుళ్ళ స్పర్శ. వృక్షం నుండి ఊడలు పుడతాయి కదా, ఈ ఊడలు, ఆ ఊడలేమో మొత్తం కూడా కొత్త కొత్త దేహాలు పొందుతూ ఉంటారు. ఆ ఊడలు పూర్తిగా దీంట్లో భూమిలో పాతుకుపోయి ఉంటాయి. పాతుకుపోయి తర్వాత మళ్ళీ దేహాలు పొందుతూ ఉంటారు కదా. ఒక జీవి ఆ జీవి వరకే ఆగదు, దాని సంతానం ఉంటుంది. ఆ సంతానం వృద్ధి పొందుతూ ఉంటుంది అనమాట. ఆ కొమ్మల రూపంలో, ఊడల రూపంలో పాతుకుపోయింది ఈ సంసార వృక్షం. ఇప్పుడు ఈ వృక్షానికి ప్రతి ఒక్కరి జీవితంలో ఈ వృక్షం ఉంది, ప్రతి వాళ్ళ జీవితంలో కూడా ఉంది. ఇప్పుడు ఈ జీవాత్మను ఏంటంటే అవిద్య ఆవరిస్తుంది. అవిద్య ఆవరించినప్పుడు అహంకారం, అన్నీ నేనే చేస్తున్నాను అనుకుంటుంది జీవాత్మ. అన్ని పనులకి కూడా తనే కర్తను అనుకుంటుంది. యాక్చువల్గా అది ఆ భగవంతుడిలాగే అది కూడా చాలా ఎటువంటి వాటికి కూడా చిత్స్వరూపం అనమాట. అది భగవంతుడిలాగే అయినప్పటికీ కూడా జీవాత్మ ఆ అవిద్య ఆవరించడం వల్ల అన్నీ నేనే చేస్తున్నాను అనుకుంటుంది. అనుకుని ఆ దాంట్లో కట్టుబడిపోతూ ఉంటుంది. సంసారంలో కట్టుబడిపోయి మళ్ళీ మళ్ళీ జన్మల్ని తీసుకుంటూ ఉంటుంది అన్నమాట. ఇప్పుడు పైలోకాల్లో ఈ వృక్షం వేళ్ళు ఉన్నాయి. తపోలోకం, జనలోకం, మహల్లోకం కాండం ఉంది. కొమ్మలు స్వర్గలోకం, భువర్లోకం, భూలోకం వ్యాపించి ఉన్నాయి. కొమ్మలు పైనుంచే వచ్చినాయి, సత్యలోకం నుంచే కొమ్మలు వచ్చినాయి. వచ్చి ఈ కింద లోకాలన్నీ కూడా అవి వ్యాపించినాయి. తర్వాత స్వర్గలోకం నుంచి పైనుండే ఈ లోకాలన్నీ కూడా వ్యాపించినాయి అన్నమాట. వ్యాపించిన తర్వాత ఈ చెట్టు యొక్క బీజం ప్రకృతి 24 మూలకాలతో, ఇప్పుడు చెప్పా కదా 24 మూలకాలతో ఏర్పడింది. చిగుళ్ళేమో ఇంద్రియ గ్రాహ్యాలు, శబ్దము, రుచి, గంధము, రూపము, స్పర్శ, ఇవన్నీ కూడా ఇంద్రియ గ్రాహ్యాలు. అంటే శబ్దం అంటే చెవు నుంచి శబ్దం వింటాం కదా, శబ్దం. తర్వాత రుచి నాలిక, తర్వాత మనకి గంధం అంటే ఏంటంటే ముక్కు వాసన, స్పర్శ స్కిన్, ఇవన్నీ కూడా మనకి. రూపం అంటే ఏంటి? ఒక రూపాన్ని చూసేది అగ్ని, ఆ రూపాన్ని చూసేదేంటి? కళ్ళు. కాబట్టి స్వర్గలోకం నుండి పైన ఉండేది ఒక భాగంగా, మధ్యలో ఉండే భువర్లోకానికి భువర్లోకం నుంచి వచ్చేది ఒక భాగంగా, భూలోకం నుండి ఒక భాగంగా, ముల్లోకాలు అంటారు కదా. ఈ చెట్టునే 3 భాగాలుగా విభజిస్తే అంటే ఆ సంసార వృక్షం ఈ విధంగా వ్యాప్తి చెందింది. సత్యలోకం, తపోలోకం, జనలోకం, మహల్లోకం, ఇది ఫస్ట్ భాగం. తర్వాత స్వర్గలోకం, పైలోకాలు ఒక భాగం అయితే
భువర్లోకం రెండవ భాగం. ఈ చెట్టుకి భువర్లోకం రెండవ భాగం. మూడో భాగం ఏంటంటే భూలోకం. మూడో భాగం ఏంటంటే మనకి భూలోకము, అతల వితల సుతల, తలాతల రసాతల మహాతల పాతాళ. ఈ మొత్తం కూడా మూడవ భాగం. అంటే సత్యలోకంలో కూడా మనుషులు ఉన్నారు, ప్రతి చోట కూడా జీవరాశులు ఉన్నాయి. ఈ చెట్టు యొక్క కొమ్మలు రకరకాల దేహాలు. కొమ్మలు ఏంటంటే రకరకాల జీవరాశులు, దేహాలు అనమాట. ఈ దేహాలైతే వేదాల ఆకులైతే, చెట్టు ఏమిటి అంటే ధర్మార్థ కామ మోక్షాలను సాధించి పెట్టే సాధకం అనమాట. అశ్వత్థ వృక్షం సంసార వృక్షం. ఇది సంసారం అంటే ఈ దేహాలు, వేదాలలో ఉన్న ధర్మాన్ని పాటించటం, వేద మంత్రాలను అనుసరించటం, వేద మంత్రాల ద్వారా యజ్ఞాలు చేసి ధర్మం పాటిస్తారు. వేద మంత్రాల ద్వారా యజ్ఞం చేసి అర్థం సంపాదిస్తారు. అంటే అర్థం అంటే ధనాన్ని సంపాదిస్తాం. తర్వాత ఆ అర్థాన్ని ఏం చేయాలి? ధనాన్ని అనుభవిస్తాం. మనం ఆ ధనాన్ని మన ఇంద్రియ తృప్తి కోసంగా దాన్ని ఉపయోగిస్తాం. శాస్త్రోక్తంగా ఇంద్రియాలు తృప్తిపరచుకుంటాం. ఆ గృహస్థిగా మారటము అవంతా కూడా చేసి పూర్తిగా మనం ఆ ధనాన్ని మన ఇంద్రియాల కోసంగా వెచ్చిస్తాం అన్నమాట. ఉదాహరణకి వేద మంత్రాలతో రాజసూయ యాగం చేసి రాజ్యం పొందటం అర్థం అయితే పొందిన రాజ్యాన్ని అనుభవిస్తారు పాండవులు. ఇదే కామం. ఆ పొందినటువంటి రాజ్యాన్ని ఆ సుఖభోగాలు అనుభవిస్తారు అనమాట. ధర్మ అర్థ కామాలు. ఇదే యాగాన్ని త్యాగబుద్ధితో చేస్తే మోక్షం లభిస్తుంది. అది త్యాగబుద్ధి కలిగి ఉండాలి, భగవంతుడి శరణాగతి పొందాలి. అది అప్పుడు మోక్షం లభిస్తుంది అని చెప్తున్నారు. వృక్షం మనకి ధర్మార్థ కామ మోక్షాలని ఫలాలుగా ఇచ్చే చెట్టు కాబట్టి ధర్మ అర్థ కామ మోక్షాలను ఇస్తుంది ఇది. కాబట్టి ఈ చెట్టు సాధించే విధానంగా ఆ ధర్మార్థ కామ మోక్షాలను సాధించే విధానం ఏంటి అన్నది కూడా మనం తెలుసుకోవాలి. తర్వాత అది సాధించేందుకు ఏ విధంగా మనం కృషి చేయాలి? ఆ గురు కృప కావాలి, సాధువుల కృప కావాలి. ఆ కృపతోనే మనకి మోక్షం లభిస్తుంది అనమాట. ఆకులు చెట్టు యొక్క భాగాలన్నింటికి ఆహారాన్ని తయారు చేస్తాయి. ఆకులు ఎట్లా అయితే ఆహారాన్ని తయారు చేస్తాయి కదా, అదేవిధంగా మనకి ఈ ఫలాలు వస్తాయి. ఫలాలు వచ్చిన తర్వాత ఆకులే వేద మంత్రాలు. ధర్మస్సు సాక్షాత్ భగవత్ ప్రణీతం. వేద మంత్రాలు ఏది ప్రతిపాదిస్తున్నాయో అదే ధర్మం. ధర్మాల నుంచి వచ్చే అర్థము కామము, వేద మంత్రాలే అర్థం. ఆ వచ్చే అర్థం అంటే డబ్బు. అధర్మం అంటే ధర్మము అధర్మం. ఆ ధర్మాన్ని అనుసరించి వాళ్ళు జీవించాలన్నమాట. మోక్షం ఆ ధర్మాన్ని అర్థం పొందటం ద్వారా, ధర్మంగా జీవించడం ద్వారా మోక్షం లభిస్తుంది. ఆకుల ఫలాలకి కారణము, ఆకులు ధర్మార్థ కామ మోక్షాలకి కారణాలన్నమాట. అంటే ఆకుల ద్వారా మనకి శక్తి లభిస్తుంది కదా. అట్లాగే మనం ధర్మం ద్వారా అర్థాన్ని సంపాదించుకుంటాం. అవే మోక్షానికి కారణాలు. మోక్షం పొందటానికి ఏం చేయాలి? మనం ధర్మం ప్రకారంగా జీవించాలి. అంటే ఏంటి? ఈ జీవాత్మననే విషయాన్ని మర్చిపోతాం మనం. మర్చిపోయి ఆ జీవాత్మ ఏం చేస్తుంది? అవిద్య ఆవరించడం వలన అన్నీ నేనే చేస్తున్నాను, అహంకారం, అన్నీ నావే అనుకుంటూ ఉంటుంది. అనుకుంటూ ఉన్నందువల్ల తను గుర్తించలేదు. ఆ గుర్తించలేనందువల్ల ఒక్కొక్క దేహాన్ని పొందుతూ ఉంటుంది అనమాట. ఆ కొమ్మల మీదకి నుంచి ఒక కొమ్మ మీద నుంచి ఒక కొమ్మ మీదకి జంప్ చేస్తూ ఉంటుంది. శరీరాల్ని తీసుకుంటూ ఉంటుంది, దేహాల్ని. ఆ దేహాల్ని తీసుకోవటం ద్వారా అది జీవాత్మ వేరే ఏ దేహం లభిస్తే ఆ దేహంలో ఉన్నటువంటి దీన్ని పొందుతూ ఉంటుంది, ఆనందాన్ని పొందుతూ ఉంటుంది అనమాట.
అది ఆ విషయం ఎవరైతే గ్రహించగలుగుతారో ఆత్మ గురించి, వాళ్ళు వేదాలని తెలిసిన వాళ్ళు అని చెప్తున్నారు అనమాట ఇక్కడ. అధశ్చోత్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రవాళాః అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. ఈ వృక్షం కొమ్మలు ప్రతి ఒక్క 3 గుణాల ద్వారా పోషించబడుతూ ఉంటాయి. 3 గుణాలు ఏంటి? ప్రకృతి గుణాల ద్వారా పోషించబడుతూ ఉంటాయి. సత్వగుణం, రజోగుణం, తమోగుణం. ఈ 3 గుణాలకి అవి పోషించబడతాయి అన్నమాట. అంటే ఏంటి? సత్వగుణంలో ఉంటాం, రజోగుణానికి వెళ్ళిపోతూ ఉంటాం, తమో గుణానికి వెళ్ళిపోతాం. ఆ గుణాల ప్రభావం చూపిస్తూ ఉంటుంది. ఆ గుణాల ప్రభావం మూలంగా మనము ఆత్మ అవిద్యతో ఆవరించి, అవిద్య ఆవరించేస్తుంది, అన్నీ నేనే చేస్తున్నాను అనుకుంటుంది. అనుకుని మళ్ళీ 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 జన్మలి పొందుతూ ఉంటుంది. ఆ కామ్య కర్మలు ఉంటాయి కదా, ఆ కర్మల్లో బంధింపబడుతూ ఉంటుంది అన్నమాట. ఈ విధంగా ఈ అశ్వత్థ వృక్షం ఏ విధంగా అయితే బంధింపబడుతున్నదో, ఈ ఊడలు చూడండి, అట్లా పాతుకుపోతాం మనం. పాతుకుపోయి పూర్తిగా దాంట్లో బందీకృతులమవుతాము. ఇట్లా దేహాలు తీసుకుంటాం. ఈ కొమ్మల మీద నుంచి ఒక కొమ్మ నుంచి ఒక క్షేత్రం నుంచి ఇంకో క్షేత్రంలోకి వెళ్ళిపోతూ ఉంటాం అన్నమాట. శరీరాలు ఆ క్షేత్రంలోకి వెళ్ళిపోయి ఆ క్షేత్రం యొక్క ఏదైతే దేహం లభించిందో ఆ దేహంలో ఈ ఇంద్రియ విషయాలు వీటినన్నింటినీ తోడు తీసుకొని వెళ్తూ ఉంటాం. ఇంద్రియ విషయాల్ని వాటిని అన్నింటినీ మూట కట్టుకుని ఆ మూట వెంబడి తీసుకొని వెళ్తూ ఉంటాం అన్నమాట. వెంబడి తీసుకొని వెళ్ళి ఇంకో దేహం వస్తుంది వాటి మూలంగా. ఆ దేహంలోకి వెళ్ళిన తర్వాత ఆ ఇంద్రియ విషయాలతో ఆ దేహానికి సంబంధించినటువంటి కర్మలన్నింటినీ కూడా అనుభవిస్తూ ఉంటాం. ఆ వాసనలు ఉంటాయి కదా, ఆ వాసనలన్నింటినీ కూడా అనుభవిస్తూ ఈ జన్మలో యుద్ధం చేస్తాం. చేసిన తర్వాత మళ్ళీ ఇంకొక జన్మ వస్తుంది. ఆ జన్మలో కొత్త శరీరాలు, కొత్త మనుషులు, మళ్ళీ కొత్త భార్య, కొత్త భర్త, కొత్త పిల్లలు, అందరూ వేరే వాళ్ళు ఉంటారు. వాళ్ళతో మళ్ళీ యుద్ధం మొదలు పెడతాం. ఆ యుద్ధం అయిపోయిన తర్వాత సమాప్తం కాగానే ఇంకొక శరీరాన్ని తీసుకుంటాం. అట్లా మనం దేహాలు మారుస్తూ ఉంటాము. ఇట్లా ఇది ఆధ్యాత్మికమైన వృక్షం. మనమేంటి? ఈ నీడను చూసి భ్రమిస్తున్నాం అన్నమాట. నీడ శాశ్వతం కాదు, నీడ ఎప్పుడు కూడా శాశ్వతం కాదు. కానీ నీడను చూసి భ్రమిస్తూ ఉన్నాం మనం. ఈ దేహం పొందంగానే ఆ దేహం నాది అనుకుంటాం. అనుకొని అన్నీ నా వాళ్ళు, నాది, నా డబ్బు, నా సంసారం, నా అంతా నా అనుకుంటాం. అనుకుని ఆ దానికోసంగా యుద్ధం చేస్తూ ఉంటాం అన్నమాట. యుద్ధం చేసి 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 అలసిపోయి ఆ కాలం దీంట్లో పడిపోతాం. కాలంలో కాలం ద్వారా మార్పు చెంది నశింపు అనేది వస్తూ ఉంటుంది. ప్రతి దేహానికి కూడా ముసలితనం వచ్చేస్తూ ఉంటుంది. మళ్ళీ ఆ శరీరం అయిపోగానే మళ్ళీ ఇంకొక శరీరాన్ని తీసుకుంటాం. అంటే ఏంటంటే కొంతమంది ముందుగా కూడా వెళ్ళిపోయే వాళ్ళు ఉంటారు. మన కళ్ళ ఎదురుగుండానే మన పిల్లలు వెళ్ళిపోతారు. మన తాతలు, తండ్రులు, మన బాబాయిలు అందరూ కూడా వెళ్ళిపోయారు మన కళ్ళ ఎదురుగుండా. అయినప్పటికీ కూడా మనము అది గుర్తించకుండా నేను శాశ్వతం అనుకుంటాం, ఇది శాశ్వతం అనుకుంటాం, ఈ నీడే మనకి శాశ్వతం అనుకుంటాం. అనుకుని అశాశ్వతమైనటువంటి నీడని మనము ఆశ్రయిస్తాం అన్నమాట. శాశ్వతమైనటువంటి భగవంతుణ్ణి మర్చిపో.
న రూపమస్యేహ తదోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా. దృఢేన చిత్త. హరే కృష్ణ. చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తిః ప్రస్తుతా పురాణి. ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయము ఈ లోకంలో ఎవరికీ తెలియదు. కానీ లోతుగా నాటుకున్న వేళతో విరసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. తర్వాత అతడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెదకాలి. ఎవరి నుండి సమస్తము ఆరంభమైందో మరియు ఎవరి నుండి అనంతకాలము సమస్తము వ్యాపించిందో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. న రూపమస్యేహ తదోపలభ్యతే. ఈ వృక్షం యొక్క నిజ రూపం ఈ ప్రపంచంలో చూడబడదు. అంటే మనకి అది ఎక్కడ ముగుస్తుందో ఎక్కడ ఆరంభమో మనకి తెలియదు అనమాట. దాని మూలం ఎచ్చటనుడునో ఎవరునో అర్థం చేసుకోలేరు, ఎవరికి తెలియదు. అది అశ్వత్థమేన సువిరూఢ మూలం అసంగ శస్త్రేణ దృఢైన చిత్వ. అంటే మన సంసార వృక్షం ఎక్కడ మొదలైంది, మనం ఎక్కడ, అనాది ఆత్మ ఎక్కడ, అనాది నుంచి ఉన్నది ఆత్మ. ఆత్మ ఏం చేస్తున్నది, అవిద్యతో ఆవృతమవుతున్నది. అవిద్యతో ఆవృతమయ్యి పూర్తిగా అన్నీ నేనే నేనే అనుకుంటూ ఆ విషయగ్రాహ్యాలన్నింటినీ, ఇంద్రియ విషయగ్రాహ్యాలన్నింటినీ వెంబడి తీసుకుని ఆ కాలం మూలంగా నశింపబడి ఇంకొక దేహంలో ప్రవేశిస్తూ ఉన్నది. అదైపోగానే ఇంకో దేహంలో ప్రవేశిస్తున్నది. ఆ ఆనందాన్ని పొందుతున్నది, ఇంకో దేహాన్ని తీసుకుంటున్నది. అట్లా అది ప్రయాణం చేస్తూనే ఉన్నది విరామం లేకుండా. అనాది ఎప్పటి నుంచో ఉన్నటువంటి ఆత్మ. కానీ దీన్ని మనం ఏం చేయాలి, అసంగ శస్త్రేణ దృఢేన చిత్వా. ఆ మొత్తం కూడా అసంగ శస్త్రేణ, ఒక శస్త్రం, దాంతో ఖండించాలి. అనాసక్తి. అసంగ శస్త్రం అంటే అనాసక్తి, అంటే ఆసక్తి లేకుండా ఆ గ్రాహ్యాల మీద, విషయాల మీద, వాటి మీద మనకి ఎక్కువ ఆసక్తి లేకుండా దాన్ని, అంటే ద్వంద్వాతీతులుగా మారాలి. సుఖ దుఃఖాలు కానీ మానవమానాలు కానీ ఏవి కూడా పట్టించుకోకుండా ఎప్పుడు భగవంతుడి సేవలో ఉంటూ ఆ విధంగా ఉండాలంటే ఏం చేయాలి, మనము పూర్తిగా విషయగ్రాహ్యాలతో మన ఆత్మ పూర్తిగా విషయాల్లోనే మునిగిపోయినది. వాటి మీదే ఇంట్రెస్ట్ చూపిస్తున్నది. చూపించేటప్పుడు దానికన్నా బలమైంది ఆపాలన్నమాట. ఆ బలమైన వాడు ఎవరంటే భగవంతుడు, గురువు. ఆ గురువు ద్వారా మనకి ఆపబడుతుంది. అది ఆ వైరాగ్యం అనేది వస్తుందన్నమాట. తతఃపదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తిః ప్రసృతా పురాణి. ఈ చెట్టు ద్వంద్వాలు కలిగినటువంటి ఈ చెట్టుని ఖండించాలి. అసంగ శస్త్రం, మనం వైరాగ్యం అనే శస్త్రంతో ఖండించాలన్నమాట దాన్ని. తర్వాత జ్ఞానులు జ్ఞానాన్ని పెంచుకోవటం ద్వారా సత్వగుణంలో ఉండేందుకు ప్రయత్నం చేస్తారు. అంతిమంగా బ్రహ్మస్థితిని పొందే ప్రయత్నం చేస్తారు. ద్వంద్వాతీతులుగా మారుతారు. గుణాల వలన ద్వంద్వాలు ఏర్పడుతూ ఉంటాయి. ఆ గుణాల ప్రభావాన్ని వాళ్ళు దాటుతారు జ్ఞానులు.
దాటి ద్వంద్వాతీతులుగా మారుతారు. అంటే వీళ్ళు నిష్కామ కర్మయోగాన్ని చేసి అంతఃకరణ శుద్ధి పొందటం ద్వారా సత్వగుణం పెంచుకొని వాళ్ళు అజ్ఞానులు కూడా వాళ్ళు పరమాత్మ బ్రహ్మాన్ని పొందుతారనమాట. ఆ బ్రహ్మం దగ్గరికి వెళ్ళిన తర్వాత ఆ బ్రహ్మంలో ఐక్యమవుతారు జ్ఞానులు. అంటే అది ఫస్ట్ స్టేజ్లోనే వాళ్ళు బ్రహ్మంలో ఐక్యమవుతారు. తర్వాత పరమాత్మ. పరమాత్మ అంటే యోగులు. పరమాత్మ స్టేజ్ వరకు వెళ్తారు వాళ్ళు యోగులు. పరమాత్మని అంటే ఏంటంటే వాళ్ళు ప్రాణాయామ ప్రత్యాహార దాకా వెళ్తారు వాళ్ళు. ప్రత్యాహార దాకా యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార దాకా వెళ్ళిన తర్వాత వాళ్ళు పరమాత్మతో అనుసంధానం అవుతుంది మనస్సు. ఆ విధంగా వాళ్ళు పరమాత్మ దాకా వెళ్ళిన తర్వాత వాళ్ళకి శరణాగతి లభిస్తుంది. వాళ్ళు ఏం చేస్తారు, ఆ అష్టాంగ యోగులు ఆ పరమాత్మలో ఐక్యమవుతారు. అంటే సెకండ్ స్టేజ్లో వెళ్తారు వాళ్ళు. ఆ సగంలో వాళ్ళు ఇదవుతారు పరమాత్మతో. అదే భక్తులు అనుకోండి, భక్తులు సేమ్ నిష్కామ కర్మయోగం ఆచరిస్తారు. తర్వాత వాళ్ళు అంతఃకల్మష శుద్ధి అంతా జరుగుతుంది. జరిగిన తర్వాత అంటే ఒక పెండ్యులం ఇట్లా ఇట్లా కదులుతూ ఉంటుంది కదా, కదులుతూ ఉన్నప్పుడు దానికి పెండ్యులానికి ఆపాలంటే ఒక శక్తి కావాలి. ఆ శక్తి ఎట్లా, మనం చేత్తో బలవంతంగా ఆపితే ఆగుతుంది అది. అదేవిధంగా శక్తి ఏది అంటే సాధు సంఘం. ఆ సాధు సంఘం అనే శక్తి ద్వారా మన జీవాత్మ ఏమవుతుంది, తను అంటే ఏంటి అన్నది తెలుసుకోగలుగుతుంది. తెలుసుకుని భగవంతుడికి శరణాగతి పొందుతుంది అనమాట. అంటే అది లాస్ట్లో ఆ శరణాగతి పొందిన దగ్గర నుంచి మొదలవుతుంది ఇంకా భక్తి. ఇంకా కంటిన్యూస్గా వాళ్ళు భక్తి చేస్తూనే ఉంటారు. వాళ్ళు భక్తులు మొదలైన దగ్గర నుంచి ఇంకా లాస్ట్ వరకు ఇంక వాళ్ళ జీవితం అయిపోయే వరకు కంటిన్యూగా వాళ్ళ భక్తి జరుగుతూనే ఉంటుంది. కానీ యోగులకు కానీ జ్ఞానులకు కానీ వాళ్ళకి ఫస్ట్ స్టేజ్లో ఆగిపోతుంది, సెకండ్ స్టేజ్లో ఆగిపోతుంది. కానీ భక్తులకు మాత్రం అట్లా ఆగదు, అది కంటిన్యూ అవుతూనే ఉంటుంది. భగవంతుడి సేవలోనే వాళ్ళు నియుక్తులవుతారనమాట. ఇప్పుడు ఎట్లా అయితే మిణుగురు పురుగు కాంతి ఎలా ఉంటుంది, మిణుగురు పురుగు కొంచెంగా కాంతినిస్తుంది. ఆ మిణుగురు పురుగు కాంతినే ఓ బ్రహ్మాండమైన కాంతి అనుకుంటారు జ్ఞానులు. అనుకుని దాంట్లో లీనమవుతారనమాట. ఆ బ్రహ్మ జ్యోతి దాంట్లోకి వెళ్ళిపోతారు, దాని బ్రహ్మంలో కలిసిపోతారు. ఆ భ్రాంతి నుంచి విడబడతారు. నిర్మాణ మోహ భ్రాంతి నుంచి విడిపడతారు. ఆధ్యాత్మ నిత్య సంసార వృక్షానికి పండిన పండ్లు విరక్తి పొందుతారు. వాటి నుంచి ఆ సంసారం నుంచి విరక్తి పొంది వాళ్ళు ఆ జ్ఞాన నిష్టలో ఉండి వాళ్ళు ఆ బ్రహ్మంతో కలిసిపోతారనమాట. ఇది నిర్మాణ మోహాదిత సంగదోష అధ్యాత్మ నిత్యా వినివృత్త కామాః ద్వంద్వైర్విముక్తాః సుఖ దుఃఖ సంగైః గచ్చంతి మూఢాః పదమవ్యయం తత్. అట్టిన దివ్యధామాన్ని సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు భౌతిక ప్రకృతి ప్రపంచానికి తిరిగి రారు. వీళ్ళేంటంటే జ్ఞానులు ఆ మిణుగురు పురుగు కాంతి వరకే ఉంటుంది వాళ్ళది, ఆ బ్రహ్మజ్యోతి కాంతి అన్నది. ఆ బ్రహ్మజ్యోతి కాంతి కూడా బ్రహ్మం కాంతి ఎక్కడి నుంచి వస్తుంది, భగవంతుడి నుంచే వస్తుంది ఆ శక్తి. కానీ ఈ భక్తులు ఏంటంటే పూర్తిగా భగవంతుడిని సేవించడం ద్వారా ఆ దివ్యధామం సూర్యచంద్రులతో అది ప్రకాశింపబడదు. ఆ దివ్యధామం అనమాట. అది అగ్ని అవసరం లేదు, సూర్యుడు అవసరం లేదు, చంద్రుడు అవసరం లేదు, స్వయం ప్రకాశం అనమాట. విద్యుత్ కూడా అవసరం లేదు, భగవంతుడి కాంతి.
అదేంటంటే స్వయం ప్రకాశం. ఆ స్వయం ప్రకాశం దాకా వెళ్ళిన తర్వాత భగవంతుడి సేవలో నియుక్తులైన తర్వాత భక్తులు వాళ్ళు మళ్ళీ ఇంకా జన్మ అనేది పొందరు. ఇది ఏంటంటే ఐకాంతిక భక్తి. ఐకాంతిక భక్తి అంటే భగవంతుడి ఆనందమే నా ఆనందం అనుకుని భగవంతుడి కోసమే వాళ్ళు సేవలు చేస్తూ ఉంటారు. భగవంతుడు ఆనందపడుతున్నాడా నా కోసం అనేది ఉండదు. ఈ బ్రహ్మాన్ని పొందటంలో, పరమాత్మని పొందటంలో నా అనేది ఉంటుంది. కానీ ఇందులో నా అనేది ఉండదన్నమాట. నా అనేది ఉండకుండా ఎంతసేపు ఆ భగవంతుడి ఆనందమే నా ఆనందం అనుకున్నాడు అనే దీంట్లో ఉంటారు వాళ్ళు. భగవంతుడిని తృప్తి పొందించే ప్రయత్నంలోనే నిమగ్నమై ఎప్పుడు కూడా ఆ భగవంతుడి అంటే ఇదేంటంటే ఈ సూర్యకాంతితో కానీ చంద్రుడి కాంతితో కానీ సమానం కాదు భగవంతుడిది. భగవంతుడిది స్వయం ప్రకాశం. అటువంటి కాంతి, ఆ కాంతి గురించి భగవంతుడి గురించి ప్రయత్నం చేస్తారు. ఆ భగవంతుడిని సంతోషపెట్టేదానికి ప్రయత్నం చేస్తారు అన్నమాట. భౌతిక ప్రపంచానికి అట్లాంటి ఆ ఆనందం పొందిన తర్వాత వాళ్ళు భగవంతుడి కృప లభించిన తర్వాత వాళ్ళు మళ్ళీ ఈ లోకానికి తిరిగి రారు. మమైవాంసో జీవలోకే జీవభూత సనాతన మనశ్రేష్టానింద్రియాణి ప్రకృతిష్టాని కర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు శాశ్వతమైన అంశాలు, కానీ బద్ధ జీవితం కారణంగా వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో కష్టపడుతున్నారు. ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి జీవులు జీవాత్మలు, అంశాలు, శాశ్వతమైన అంశాలు. ఆ భగవంతుడి అంశే జీవాత్మ అయినప్పటికీ కూడా ఆ జీవాత్మ తను మర్చిపోతుంది అవిద్య మూలంగా. ఆ భగవంతుడిని సేవించడంలోనే నా ఆనందం ఉంది అనే విషయాన్ని మర్చిపోతుంది. మర్చిపోయి బద్ధ జీవితం, ఆ బద్ధుడైపోతాడు అనమాట. కర్మల్లో బద్ధుడైపోతాడు. బద్ధుడైపోయి మనస్సు కలిగి ఉన్న 6 ఇంద్రియాలతో, ఈ మనస్సు ఆ చిత్తంలో కోరికలన్నీ కూడా స్టోర్ అవుతాయి. ఈ 6 ఇంద్రియాలు కూడా పూర్తిగా మనస్సులు కలిగినటువంటివి. అదేంటంటే ఇంద్రియాలు, ఇంద్రియ గ్రాహ్యాలు ఇవన్నీ కూడా వాటి దీంతో నిండిపోయి ఉంటాయి అన్నమాట. కోరికలతో నిండిపోయి ఉంటాయి. ఆ కోరికలన్నింటితో యుద్ధం చేస్తూ ఉంటారు వాళ్ళు. ఆ ఇంద్రియాల కోరికలతో, ఆ కోరికలు తీర్చుకోవటం కోసంగా వాళ్ళు ఆ సంసారం అనే దీంట్లో యుద్ధాలు జరుగుతూ ఉంటాయి అన్నమాట. దాంతోనే పోరాడుతూ ఉంటారు ఇంద్రియాల తృప్తి కోసంగా. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతిస్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాసయత్. వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకుని పోయినట్లుగా జీవుడు తన విభిన్న భావనలను ఒక శరీరం నుండి వేరొక శరీరానికి తీసుకుని వెళ్తాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని దాన్ని విడిచిపెడతాడు. ఎట్లా అయితే ఒక గాలి, ఇప్పుడు గాలి మనకి ఇక్కడ మనం ఏదన్నా మంచి వాసన సాంబ్రాణి కడ్డి వెలిగిస్తే ఇంకో చోటికి తీసుకెళ్తుంది. పక్క ఇంట్లో వాసన వస్తుంటుంది మన ఇంట్లో సాంబ్రాణి కడ్డి వెలిగిస్తే. ఆ గాలి ఒక చోటు నుంచి ఇంకో చోటికి క్యారీ అయిపోతుంది, ఆ వాసన తీసుకొని వెళ్ళిపోతుంది. అట్లా జీవుడు కూడాట తన ఇంద్రియాల ద్వారా అన్నీ నేనే చేస్తున్నాను అనుకుంటాడు కదా. ఈ శరీరంలో కొన్ని వాసనలు ఉంటాయి. అంటే ఈ శరీరం ద్వారా పొందినటువంటివి ఆ ఇంద్రియ విషయాలకు సంబంధించినటువంటి వాసనలు ఉంటాయి. అవన్నీ కూడా మూట కట్టుకుంటాడట. ఆ కర్మలన్నింటినీ కూడా మూట కట్టుకుని ఇంకొక దేహాన్ని పొందుతాడు. ఇంకొక దేహాన్ని పొందిన తర్వాత ఇవి వదిలేస్తాడా? వదిలేయడు. ఇంకొక విషయాలు కూడా యాడ్ అవుతాయి దాంతో పాటుగా.
యాడ్ అయిన తర్వాత ఆ శరీరానికి సంబంధించిన తృప్తిలో ఇంకా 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 వాడు ఆనందాన్ని పొందుతూ ఉంటారా, ఇంద్రియ తృప్తి గురించే ఎక్కువగా ప్రయత్నం చేస్తూ ఉంటాడనమాట. ఇంకో శరీరం తీసుకుంటాడు. సపోజ్ ఇప్పుడు మనిషి శరీరం ఉంది. ఈ శరీరంలో మనం ఎంతసేపటికి కూడా మన కర్మల్ని మనం చేస్తూ ఇంద్రియ తృప్తి కోసమే బతుకుతూ ఉన్నాం అనుకోండి. ప్రతిదీ కూడా ఆ కోరికలు తీర్చుకుంటూ కాలం కాలం ద్వారా నశించిపోతాం మనం. అంటే ముసలితనం వస్తుంది, వార్ధక్యం వస్తుంది, అయిపోతుంది జీవితం. అవన్నీ కూడా తీసుకొని వేరే శరీరానికి వెళ్ళిపోతాం. ఆ శరీరం ఏది వస్తుంది మనకి? మనం చేసుకున్న కర్మని బట్టి మనకి శరీరం వస్తుంది. సపోజ్ పంది శరీరం వచ్చింది అనుకోండి. ఆ పంది శరీరం వస్తే ఆ పంది శరీరంలో వాసనలు మనం ఈ మనిషి జన్మలో మలం విసర్జిస్తాం. ఆ వాసన అంటే కూడా మనం దూరంగా ఉంటాం కదా. మలం విసర్జిస్తాము. మళ్ళానేమో ఈ బురద వాటిని మనం అసహించుకుంటాం. ఆ వాసన ఇష్టపడ్డాం మనం. కానీ ఆ పంది శరీరం వచ్చేటప్పటికి పందికి ఏమవుతుంది? అది మలం తింటేనే దానికి ఆహారం అనమాట. మలమే. ఆ మలం తినడం ద్వారా దానికి బలం పొందుతుంది. బలాన్ని పొంది సంతానాన్ని ఉత్పత్తి చేస్తుంది. ఆ సంతానాన్ని వేసుకొని తిరుగుతూ ఉంటుంది. ఆనందంగా బురదలో బురుతూ ఉంటుంది. హ్యాపీగా ఆనందంగా ఆ వాసనని అనుభవిస్తూ ఉంటుంది. అంటే ఏంటంటే ఏ దేహంలోకి వెళ్తే ఆ దేహానికి సంబంధించినటువంటి వాసనలన్నింటినీ కూడా ఆనందంగా ఇది నా దేహం, నేను అనుకుంటూ ఉంటుందన్నమాట. అనుకొని దాన్ని అనుభవించి తృప్తి పొందుతూ ఉంటాడు జీవాత్మ. ఇక్కడ చూడండి, పంది శరీరం. శ్రోత్రం చక్షుస్పర్శనం చ రసనం గ్రహణమేవ చ అధిష్టాయ మనశ్చాయం విషయాను ఉపసేవతి. జీవుడు ఆ విధంగా వేరొక స్థూల శరీరాన్ని తీసుకుని మనస్సుతో కూడిన నిర్దిష్ట రకం చెవి, కన్ను, నాలుక, ముక్కు, స్పర్శ భావాన్ని పొందుతుంది. వేరే శరీరానికి వెళ్తుంది. వెళ్ళిన తర్వాత సపోజ్ పంది రూపం వచ్చినప్పుడు దానికి సంబంధించిన కన్ను, ముక్కు, ఇంద్రియాలకి పంచ జ్ఞానేంద్రియాలు, వాటికి సంబంధించిన వాసనలు, ఇంద్రియ గ్రాహ్యాలు, వీటన్నింటినీ కూడా అనుభవిస్తూ ఉంటుంది. అది చాలా ఆనందంగా అనుభవిస్తూ ఉంటుంది. అప్పుడు ప్రత్యేకమైనటువంటి ఇంద్రియ గ్రాహ్యాలు, ఇంద్రియ విషయాల్ని అనుభవిస్తాడనమాట. ఇప్పుడు ఇంద్రుడు కూడా పంది జన్మ వచ్చింది ఇంద్రుడికి. వస్తే ఆ బురదలో పడి పొలుతూ ఉన్నాడు. పొలుతూ ఉంటే అక్కడికి ఇంద్రుడు నారదుడు వెళ్తూ చూశాడు. చూసి, అయ్యో ఇంద్ర, బురదనే నువ్వు అంత బాగా ఆస్వాదిస్తున్నావే, బాధగా ఉంది నాకు, అయిపోతున్నదిలే ఇప్పుడు, ఇంక నీకు ఈ జన్మ అయిపోతుంది, ఇంక అయిపోయింది టైము, వచ్చేస్తావు నువ్వు ఇంద్రలోకానికి అని చెప్తే, అయ్యయ్యో అప్పుడేనా, నేను చాలా ఆనందంగా ఉన్నాను, నా పిల్లలు, నా భార్య అన్నదిట పంది. అట్లా ఆ పందికి సంబంధించినటువంటివన్నీ కూడా చాలా ఆనందంగా ఆ దేహానికి సంబంధించిన విషయవాసనలన్నీ కూడా ఆనందంగా అనుభవిస్తూ ఉంటారన్నమాట. ఉత్క్రామంతం స్థితం వాపి భృంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞాన చక్షుషా. జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తాడో మూర్ఖులు తెలుసుకోనలేరు. కానీ జ్ఞానంతో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు. శరీరాన్ని ఏ విధంగా వదిలిపెడతాడు, ప్రకృతి త్రిగుణాల ప్రభావం ఏ విధంగా శరీరం మీద చూపిస్తున్నది అనే విషయాలు ఆ జీవుడికి తెలియాలంటే ఏం చేయాలి? ఆ జీవుడు ఆ విషయగ్రాహ్యాల మీదే దాంట్లోనే పడి పొలుతూ ఉంటాడు. పొలుతూ ఉన్నప్పుడు ఆ జీవుడికి ముక్తి ఎప్పుడు లభిస్తుంది? జ్ఞానంలో శిక్షణ కలిగిన వాడు ఇవన్నీ చూడవచ్చు. జ్ఞానంలో శిక్షణ ఎప్పుడు లభిస్తుంది? తిరుగుతూ ఉంటుంది అనమాట. ఇలా చక్రంలాగా తిరుగుతూ ఉంటాడు వాడు. అన్ని చక్కగా అన్ని దేహాల్ని పొందుతూ ఆ విషయాలు, ఇంద్రియ విషయాలన్నీ అనుభవిస్తూ, అప్పుడు దానికి స్టాప్ అనేది ఎప్పుడు వస్తుంది?
స్టాప్ అనేది ఎప్పుడు వస్తుంది అంటే ఒక సాధు సంఘం ద్వారా, ఒక గురువు ద్వారా, ఆ గురువు ద్వారా వచ్చినటువంటి జ్ఞానాన్ని పొందటం ద్వారా వాళ్ళు, ఆ గురువు ఆల్రెడీ ఆయన జ్ఞాని అయి ఉంటాడు. ఆ జ్ఞానాన్ని వీళ్ళకి అందించడం ద్వారా, ఒరే నువ్వు శరీరం కాదురా, ఆత్మవిరా నువ్వు, నీ ఆత్మ ఆనందం ఎప్పుడు లభిస్తుంది? నీ ఆత్మకి భగవంతుడి సేవలో మాత్రమే నీకు ఆనందం లభిస్తుంది. ఆ భగవంతుడి సేవ చేసుకో. ఈ ఇంద్రియ తృప్తితో అల్లాడవాకు. ఈ శరీరాలన్నీ కూడా మొత్తం అందరూ వెళ్ళిపోయే వాళ్ళే. నీ పెద్దవాళ్ళందరూ వెళ్ళిపోతున్నారు. చూస్తున్నావు, అందరినీ చూస్తున్నావు కదా. నేను శాశ్వతం అని ఎందుకు అనుకుంటున్నావు? నువ్వు శాశ్వతం కాదు, నువ్వు కూడా వెళ్ళిపోతావు ఏదో ఒక రోజుకి. ఆ జ్ఞానం పొందాలి. ఆ జ్ఞానం, శిక్షణ పొందిన కళ్ళు మాత్రమే ఆ జ్ఞానాన్ని పొందుతాయి. ఆ శిక్షణ పొందిన కళ్ళు ఎప్పుడు వస్తాయి? ఒక గురువు ద్వారా, ఒక సాధు సంఘం ద్వారా మనకి ఆ శిక్షణ అనేది లభిస్తుంది. దాన్ని పొందగలగాలి. ఇప్పుడు అన్నీ వింటుంటాం, మనం వింటూ ఉంటాం కానీ విననట్టే దాన్ని పెద్ద పట్టించుకోం అన్నమాట. వాడు ఏదో రోగం వచ్చిందిరా, చచ్చిపోయాడు అంటారు. ఆ రోగం నాకెందుకు వస్తుంది, నేను ఐఆమ్ స్ట్రాంగ్ అనుకుంటాం. అయిపోయింది, 100 సంవత్సరాలు బతికాడు వాడు, అయిపోయింది. 100 సంవత్సరాలు కూడా కృష్ణ అనే నామం కూడా పలకలేదు, వెళ్ళిపోయాడు, రోగంతో వెళ్ళిపోయాడు అని చెప్తారు. చెప్పినప్పుడు వాడు దుష్టుడు అని చెప్తారు. అయినా మనం గుర్తించం. పర్వాలేదు అంటాం. 10 ఏళ్ల పిల్లవాడే చచ్చిపోయాడా అంటారు, అయినా కూడా పట్టించుకుంటాం. ఏదైనా సరే వింటూ ఉంటాం. విని నేనది కాదు, నేను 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 అనుకుంటూ ఉంటాం. ఆ నేను అనేదే జీవాత్మ. జీవాత్మ ఏం చేస్తాడు? నేను అది కాదు. అది ఎప్పుడు వస్తుంది? అవిద్యతో ఆవరించి ఉంటుంది. అవిద్యతో ఆవరించినందువల్ల మన ఎదురుగుండా మనుషులు వెళ్ళిపోతున్నా కూడా కాలం నన్ను తీసుకెళ్ళదు అని అనుకుంటాం. శాశ్వతం, నేను ఇక్కడ శాశ్వతంగా ఉన్నాననుకుని పూర్తిగా ధనం గురించి, ఆ ఇళ్ళ గురించి, ఆ ఆస్తుల గురించి మొత్తం కూడా మనము మూటలు కడుతూ ఉంటాం. ఏదో ఒక రోజు మనం ఆ మూటలు కట్టడంలోనే మనకి జీవితం అయిపోతుంది. ఆ భగవంతుడిని కృష్ణనామం, కృష్ణ అని కూడా అనుకోము. ఒక యోగుల్ని గుర్తించం, ఆ గురువుల్ని గుర్తించం, ఆ గురువు దగ్గర మనం జ్ఞానం పొందామని అనుకోము. ఏది ఆ భగవంతుడిని గుర్తించం. దానివల్ల ఏమవుతుందంటే మనము మళ్ళీ వచ్చే జన్మ మన దేహంతో మళ్ళీ ఆ ఇంద్రియ గ్రాహ్యాలన్నింటినీ కూడా పట్టుకొని ఆ సూక్ష్మదేహం మొత్తం కూడా ఆత్మ వెళ్ళిపోతుంది, ఇంకో దేహాన్ని ధరిస్తుంది. ఆ దేహానికి సంబంధించిన విషయాలలో పొర్లుతూ ఉంటుందన్నమాట. ఆత్మానుభూతి కలిగిన యోగులు దీన్నంతా స్పష్టంగా చూడగలుగుతారు. అంతా వాళ్ళకి తెలుస్తుంది. ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి, ఇవన్నీ. ఆత్మ స్థిరంగా ఉంటుంది, శరీరం క్షరం. ఇవన్నీ కూడా క్షరులు, అక్షరులు. క్షరులు ఎవరంటే వీళ్ళు మన జీవాత్మలు. మనం ఇక్కడే జన్మలు పొందుతూ ఉంటాం. క్షరులు మన జీవులు అన్నమాట. అక్షరులు ఎవరు అంటే ఆ భగవంతుడి దగ్గరికి సన్నిధానికి చేరిన వాళ్ళు అక్షరులు. క్షరం లేనటువంటి వాళ్ళు అంటే వాళ్ళు మళ్ళీ జన్మ అనేది ఉండదన్నమాట. ఉండకుండా చక్కగా భగవంతుడి ధ్యానంలో, భగవంతుడి సేవలో నియుక్తులైపోతూ ఉంటారు. లేకపోతే మనం చేసిన పనుల మూలంగా 84 లక్షల జీవరాశులు ఏ జన్మైనా కూడా లభించవచ్చు మనకి. ఈ జన్మ అయిపోయిన తర్వాత దేంట్లో ఒక దేహంలోకి మనం గ్రహించిన ఇంద్రియాల తృప్తులు ఉంటాయి కదా, వాటి ప్రకారంగా మనకి వచ్చే జన్మ కూడా ఉంటుందన్నమాట. మనం దేన్నైతే ఇష్టపడుతున్నామో ఆ ఇష్టాన్ని ప్రకారంగా మనకు వచ్చే జన్మ ఉంటుంది.
ఆ జన్మలో మనం ఆ దేహాన్ని తప్పకుండా యాక్సెప్ట్ చేయాల్సిందే చచ్చినట్టు. ఆ దేహంలోకి ప్రవేశించి ఆ దేహానికి సంబంధించిన విషయాల్ని తృప్తిగా అనుభవిస్తూ ఉంటాడు. ఆ దేహంతో మళ్ళీ యుద్ధం చేస్తూ ఉంటాడు అనమాట, దాంట్లో ఉన్న విషయాలతో. నిష్కామ కర్మయోగి కానీ భక్తి యోగం కానీ చేసినంత వారు స్పష్టంగా కాలంలో శరీరంలో కలిగే మార్పులు స్పష్టంగా చెప్పగలుగుతారు. ఈ యోగులు ఎవరంటే ఈ జ్ఞాన యోగులు. వీళ్ళు ఏంటంటే వీళ్ళు నిష్కామ కర్మయోగాన్ని చేసి భక్తి యోగాన్ని అనుసరించడం ద్వారా భక్తి యోగులు వాళ్ళు స్పష్టంగా కాలం విషయాన్ని చెప్పగలుగుతారు. కాలం రే నీది అయిపోతున్నదిరా జీవితము, నువ్వు చేసుకో, నువ్వు జపం చేసుకో, నీ జీవితాన్ని ధన్యం చేసుకో. వాళ్ళకి తెలుస్తుంది, వాళ్ళు చెప్పగలుగుతారు. వీళ్ళు గుర్తించలేరు, అందుకని వాళ్ళు చెప్పగలుగుతారు అనమాట. జ్ఞానులు అష్టాంగ యోగులు నిష్కామ కర్మ యోగులు చేసి తెలుసుకుంటారు. అది ప్రతి సాధకునికి సద్గురు అవసరం. అంటే ఒక గురువు ద్వారా మాత్రమే దాన్ని తెలుసుకోగలుగుతారు. గురువు మాత్రమే దాన్ని జన్మల చక్రంలో తిరుగుతూ ఉంటాం కదా. ఇప్పుడు జైంట్ వీల్లో తిరుగుతున్నాం మనం, దాన్ని స్టాప్ చేయాలి. ఆ బటన్ నొక్కితేనే స్టాప్ అవుతుంది. అది ఎప్పుడు స్టాప్ అవుతుంది? ఆ బటన్ నొక్కాలి. ఆ బటన్ ఎవరు నొక్కుతారు? ఒక గురువు ద్వారా అది స్టాప్ కాబడాలి. గురువు చెప్తారు, జ్ఞానాన్ని ఇస్తారు. ఇచ్చినా కూడా నువ్వు అనుసరించలా, ఆయన చెప్పిన జ్ఞానాన్ని నువ్వు అనుసరించినప్పుడు మళ్ళీ జైంట్ వీల్ ఎక్కి తిరుగుతూ ఉంటావు. అనుసరించావనుకో జన్మరాహిత్యాన్ని పొందగలుగుతావు. మళ్ళీ జన్మ అనేది ఉండకుండా ఆ భగవంతుడి సేవలో నియుక్తులు కాగలుగుతారు. ఈ విషయాన్ని అందరూ ఎవరు ప్రయత్నించినా కూడా వాళ్ళు తెలుసుకోలేరు. ఈ విషయాన్ని తెలుసుకోలేకే ఈ కర్మల్లో పూర్తిగా నియుక్తులైపోతూ ఉంటారు. మొత్తం కూడా ఈ బద్ధ జీవితాన్ని గడుపుతూ ఉంటారనమాట. ఆ జ్ఞానులు యోగుల కృప లభించాలి. ఆ కృప ద్వారా మాత్రమే మనము ఆ భగవంతుడి కృపకి పాత్రలు కాగలుగుతాం. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నో తత్తేజో విద్ధి మామకం. సూర్యరశ్మి ప్రపంచం మొత్తం చీకటిని చెదగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తున్నది. చంద్రుని వైభవం మరియు అగ్ని తేజస్సు కూడా నా నుండి వస్తున్నది. ఇప్పుడు సూర్యరశ్మితోనే పంటలు పండుతాయి కదా. మనకి తెలుసు కదా. మనకి 10వ అధ్యాయంలో చెప్పారు ఆ సూర్యుడు చంద్రుడు నేత్రాలు అని. ఆ చంద్రుడిలో నుంచి వచ్చినటువంటి రసాల ద్వారా మనకి ఔషధాల్లో ఉన్నటువంటి గుణాలు కానీ, మళ్ళానేమో వాటల్లో ఉండేటువంటి పండ్లల్లో ఉండేటువంటి టేస్ట్ కానీ, రంగు కానీ, ఇవన్నీ కూడా చంద్ర కిరణాల ద్వారా వస్తాయి. సూర్యుడి ద్వారా పంటలన్నీ కూడా పండుతాయి. మొక్కలన్నీ బతకాలన్నా సూర్యుడి ద్వారా ఆహారాన్ని పొందుతాయి. అవి పత్రజన క్రియ అది జరగటం ద్వారా అవి బాగా అభివృద్ధి చెంది మనం జీవించటానికి ధాన్యాన్ని అవన్నీ కూడా ఇస్తున్నాయి. ఆ సూర్యుడిలోని తేజస్సు సూర్యుడి ద్వారా వచ్చిందా? సూర్యుడిదా తేజస్సు? కాదు కదా. సూర్యుడిది కానీ చంద్రుడిది కానీ ఏవి కానీ మొత్తం కూడా ఆ భగవంతుడి నుంచే వస్తున్నాయి మొత్తం కూడా. అది చెప్తున్నారు ఇక్కడ. అగ్ని తేజస్సు కూడా నా నుండి వచ్చాయి. ఇవి మొత్తం కూడా నేను ఏర్పాటు చేసినటువంటివే. జీవులందరూ ఆనందంగా ఉండటం కోసం ఆ పంటలు బాగా పండి ఆహార ధాన్యాలు అవన్నీ కూడా వాళ్ళ ఆహారంగా లభించడం కోసంగా అన్నింటికీ కూడా నేనే కారణం అని భగవంతుడు చెప్తున్నారు ఇక్కడ. గామ విశ్వచభూతాని ధారయామ్యహమోజసా ఉష్ణామి చౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను. నా శక్తి ద్వారా అవి కక్షలో ఉంటాయి. నేను చంద్రునిగా మారి అన్ని ఔషధాలకు జీవన రసాయనాన్ని సరఫరా చేస్తాను. అది ప్రతి గ్రహం కూడా వాటి కక్షలో అవి నిలబడటానికి భగవంతుడి శక్తి కారణము. ఇప్పుడు
ఆ గ్రహాలన్నీ కూడా ఆకాశంలో మనకి ప్రతి గ్రహం కూడా వాటి కక్షలో అవి ఉంటాయి, వాటి ప్లేస్లో అవి ఉండి వాటి భ్రమణం అంతా కూడా భగవంతుడి శక్తి. అది ఆ కక్షలో ఉన్నాయంటే భగవంతుడి శక్తి. కానీ చంద్రుడిగా అట్లా చంద్రుడిగా మారి నేను ఔషధాలు కూడా నేనే ఇస్తున్నాను, జీవరసాయనాలన్నింటినీ కూడా నేనే ఇస్తున్నాను. ప్రతి గ్రహంలో కూడా నా శక్తి ఇమిడి ఉన్నది అని చెప్తున్నారు. ప్రతి గ్రహానికి కూడా ఆ కక్షలో అవి పనిచేస్తున్నాయి అంటే భగవంతుడి శక్తే. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితాః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. నమిలేవి, చీకేవి, తాగేవి, నాకేవి ఇవన్నీ కూడా ఎట్లా అజీర్ణమవుతున్నాయి. మనకి రకరకాల ఆహార పదార్థాలు తింటాం మనం. తిన్నప్పుడు జీవుల యొక్క శరీరాల్లో జీర్ణక్రియ, ఆ జఠరాగ్ని అంటారు కదా, ఆ జఠరాగ్ని ద్వారా ఆ తిన్నటువంటి ఆహారం పచనమవుతున్నది. ప్రాణ అపాన వాయువులతో కలిసి మన లోపల వాయువులు ఉంటాయి, ఆ వాయువులతో కలుస్తుంది. కలిసి ఆ పదార్థం జీర్ణమయ్యేట్టుగా నేనే చేస్తున్నాను. 4 రకాల ఆహార పదార్థాలు మనం ఏ రకంగా తిన్నప్పటికీ కూడా ఆ ఆహార పదార్థం జీర్ణమయ్యేందుకు నేనే కారణము. అవన్నీ ఏర్పాటు చేసిన వాడిని నేనే అని చెప్పి భగవంతుడు చెప్తున్నారు మనకి. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. ప్రతి ఒక్కళ్ళ హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమర్పు కలుగుతున్నాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను. మొత్తం కూడా భగవంతుడి ద్వారా వచ్చినటువంటివే ఈ వేదాలంతా కూడా. వేదాల సారం మొత్తం కూడా ఆ భగవంతుడే. ఆ భగవంతుడు కృష్ణ భగవానుడు అనే తెలియజేస్తున్నాయి వేదాలన్నీ కూడా. ఆ వేదాల సారం ఎవరైతే తెలుసుకుంటారో వాళ్ళ హృదయంలో భగవంతుడు నివసిస్తారనమాట. అంటే అట్లా భక్తులకి ప్రతి ఒక్కళ్ళ హృదయంలో ఆసీనుడై ఉన్నాను. ఎట్లా పరమాత్మ రూపంలో ఉన్నాను. ఉన్నారు పరమాత్మ రూపంలో, కానీ ఆయన గుర్తించాలన్నమాట. నా నుండి ఆ భగవంతుడి నుంచే జ్ఞాపక శక్తి అనేది కలుగుతున్నది. జ్ఞానం కూడా మనకి, ఆ తెలివితేటలు అనేవి మనకి భగవంతుడే ఇస్తున్నారు. మతిమరుపు కూడా భగవంతుడే. ఏదన్నా కష్టం కలుగుతుంది మనిషికి, ఎవరైనా చనిపోతారు, ఫస్ట్ డే ఏడ్చినంతగా 10వ రోజు ఏడవరు. 10 రోజులు అయ్యేటప్పటికి కొంత మర్చిపోతారు, సంవత్సరం అయ్యేటప్పటికి పూర్తిగా మర్చిపోతారు. అట్లా కొంత మతిమరుపు. ఆ మతిమరుపు అనేది కూడా నేనే ఇస్తున్నాను మీకు. మీ బాధల నుంచి మతిమరుపు వచ్చేట్టుగా చేసేది కూడా నేనే అని చెప్తున్నారు. ఆ జ్ఞానం కూడా నేనే ఇస్తున్నాను, మీ జ్ఞాపక శక్తి. అన్నీ నేను చేశాను, నా గొప్పతనం, నేను అన్ని మార్కులు తెచ్చుకున్నాను, నేను చాలా గొప్పవాడిని, ఇవన్నీ నేనే చేశాను అనుకుంటూ ఉంటాం. కానీ నేను అన్నది ఏది లేదు. దాంట్లో ఉన్నటువంటి జ్ఞానం కానీ అంతా కూడా, జ్ఞాపక శక్తి కానీ అంతా కూడా నా ద్వారానే నీకు లభిస్తున్నది అని చెప్తున్నారు అనమాట. ఆ విషయం ఎట్లా తెలుస్తుంది? వేదాల ద్వారా గుర్తించబడాలి. వేదాల ద్వారా మాత్రమే తెలుస్తుంది మనకి భగవంతుడు అంటే ఏంటి, భగవంతుడు చేసే పని ఏంటి, మనకి ఆయన చేసినటువంటి హెల్ప్ ఏంటి మనకి అన్నది మనకి ఆ వేదాధ్యయనం ద్వారా తెలుస్తుంది. ఇప్పుడు వేదం, పంచమ వేదం, భగవద్గీత, భాగవతం ఇవన్నీ కూడా వీటిని చదువుకోవటం ద్వారా భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోవటం ద్వారా మనము ఆ జ్ఞానాన్ని పొందుతున్నాం అన్నమాట. ద్వావిమౌ పురుషౌ లోకే క్షరచ్ఛాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థో అక్షర ఉచ్యతే. క్షరుడు, అక్షరుడు అనే 2 తరగతుల జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతాడు. క్షరులు అంటే కాలం ద్వారా నశించిపోతారు వీళ్ళు. వీళ్ళకేంటంటే ఆ జన్మ, మృత్యు, జరా, వ్యాధి అనేది వాళ్ళని పీడిస్తూ ఉంటుంది క్షరుల్ని. అక్షరులు
అక్షరులు ఎవరంటే వాళ్ళు భగవంతుడి దగ్గరికి, భగవంతు ధామానికి చేరినటువంటి వాళ్ళు పూర్తిగా భగవంతుడి సేవలో నియుక్తులై ఉంటారు. వాళ్ళకి క్షరం అనేది ఏది ఉండదు. వాళ్ళు మళ్ళీ జన్మ తీసుకోరు. వాళ్ళకి జన్మ రాహిత్యం అన్నమాట. ఆ జన్మ మళ్ళీ ఉండదు. మళ్ళీ ప్రళయం వచ్చినప్పుడు నశించిపోవటం అనేది ఉండదు. మళ్ళీ జన్మించడం అనేది ఉండదు. వాళ్ళకి ఎంతసేపటికి కూడా భగవంతుడి లోకానికి వెళ్ళి ఆ భగవద్ధామంలో భగవంతుడి సేవలో నియుక్తులైతారు. వీళ్ళు అక్షరులు అన్నమాట. పతనము చెందేవారు క్షరులు. స్వతంత్రంగా భోగించాలనే కోరిక ఎన్నటికీ భౌతిక ప్రపంచంలోనే ఉంటారు. ఆ స్వతంత్రంగా భోగం అంతా కూడా నాదే, నేను కొన్నాను, నేను చేశాను, నా తెలివితేటలు అన్నీ అనుకుంటూ ఉంటారు కదా. వాళ్ళు క్షరులు అనమాట. రకరకాల ఆహార పదార్థాలు సృష్టిస్తూ ఉంటారు, రకరకాల పనులు చేస్తూ ఉంటారు. ఇవన్నీ కూడా నేనే చేస్తున్నానని అనుకుంటూ ఉంటారు అనమాట. అలాంటి వాళ్ళందరూ క్షరులు. ఇక్కడే మళ్ళీ జన్మలు పొందుతూ ఉంటారు. లోపల ఉన్నటువంటి పరమాత్మని గుర్తించరు వాళ్ళు. పతనం చెందని వారు అక్షరులు. ఎల్లప్పుడూ కృష్ణునితో ఉండాలనే కోరిక ఉంటుంది వాళ్ళకి, అక్షరులకి. ఎప్పుడూ కృష్ణ భక్తిలోనే, కృష్ణుడిదే లోకంగా బతుకుతారు వాళ్ళు. గోప బాలకులు, గోపికలు వీళ్ళందరూ కూడా ఆ కృష్ణుడి ఆనందమే వాళ్ళ ఆనందం అనుకున్నారు. అటువంటి వాళ్ళందరూ కూడా అక్షరులు. భగవంతుడి ఆనందమే నా ఆనందం అనుకుని ఎవరైతే ఉంటారో వాళ్ళు అక్షరులు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మే హిత్యుదాహృతః యో లోకత్రయమావిశ్య బిభత్య వ్యయీశ్వరః. ఈ ఇద్దరితో పాటు 3 ప్రపంచాలలోకి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశన రహితుడనైన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడైన పురుషుడు ఉన్నాడు. ఈ క్షరులతో అక్షరులతో పాటుగా మూడో వాడెవరు? ఆ భగవంతుడు. ఆ భగవంతుడు అనేవాడు వీళ్ళిద్దరిని కూడా భరిస్తున్నాడు అనమాట. మనం చేసే ఆగడాలు, యథవ పనులు అన్నీ కూడా ఆయన భరిస్తున్నాడు. ఆయన్ని గుర్తించలేకపోతున్నాం. ప్రతి చిన్న పురుగు దగ్గర నుంచి మనలో పరమాత్మగా ఉన్నారు ఆయన. 80 లక్షల జీవరాశులు. ఆ జన్మలన్నీ అయిన తర్వాత మానవ జన్మ వచ్చింది మనకి. ఇన్ని జీవరాశుల జన్మలు ఎత్తినప్పుడు మొత్తం కూడా మనము ఆ పరమాత్మ ఉన్నారు మనతో పాటుగా, తోడుగా. ఆ విషయం మనం గుర్తించట్లా. ఇప్పుడు మానవ జన్మ వచ్చినప్పుడు కూడా మనము ఆహార, నిద్ర, భయం, మైథునం వీటిల్లోనే పడిపోతూ ఉన్నాం. ఇవేంటంటే ఒక జంతువుకు సంబంధించినవి. ఆహారం ఎంతసేపటికి తిండి, రుచులు, అవి చేద్దామా, ఇవి చేద్దామా, అవి చేసుకో, వీటికి టైం అంతా కూడా వెచ్చిస్తాం మనం. నిద్రపోవడానికి ఎప్పుడు కూడా నిద్రపోతూ ఉంటాం. నిద్రకి ఎక్కువగా వెచ్చిస్తాం. భయపడుతూ ఉంటాం. ఎవరన్నా వచ్చి మనల్ని శత్రువులు అటాక్ చేస్తారేమోనని చెప్పి భయపడుతూ ఉంటాం. దొంగలు పడతారేమో, వాళ్ళు వస్తారేమో, వీళ్ళు వస్తారేమో, శత్రువులు ఎవరైనా నన్ను అటాక్ చేస్తారేమో, ఈ భయం ఉంటుంది. మైథునం అంటే సెక్స్ లైఫ్. ఎప్పుడు పొద్దున కానీ, రాత్రి కానీ, ఒక పగలు కానీ, ఎప్పుడు కానీ ఆ రాక్షసులైనటువంటి కృత్యం, అది రాక్షసులు ఇష్టపడతారు, రజోగుణం. ఆ రజోగుణంలోనే ఎప్పుడు కూడా పడుతూ ఉంటాం. ఇప్పుడు ఒక జంతువుకి దానికి వస్త్రాలు ఉండవు. అది ఎప్పుడు పడితే ఏ సమయం అన్నది చూసుకోదు. ఆ సమయం లేకుండా అది భోగిస్తూ ఉంటుంది. ఆహారమైనా, నిద్ర కానీ, ఏది కానీ. ఆ జంతువు జన్మలు ఎత్తి మనం ఈ మానవ జన్మ వచ్చిన తర్వాత కూడా ఆ వాసనలోనే ఉన్నాం అనమాట. ఆ వాసన నుంచి బయటపడాలి మనం. ఆ వాసన నుంచి బయటపడితే కానీ మనకి ఆ పరమ పురుషుణ్ణి మనం గుర్తించలేము. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేరే చ ప్రదిత పురుషోత్తమః. క్షరుడు, అక్షరుడు ఇద్దరికి నేనే అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడనైన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. ఈయనదేంటంటే క్షరం కాదు,
ఈయన దేహం అక్షరుడు. అక్షరుడు అంటే అక్షరుడు కాదు, క్షరుడు కాదు. ఈయన ఎప్పుడు అనాది, ఎప్పటి నుంచో ఉన్నటువంటి జీవశక్తి అయింది, స్వరూప శక్తి అయింది, ఆ శక్తి స్వరూపం ఆయన. అలాంటి దివ్యమైనటువంటి వాట్ ఆయన భగవంతుడు. ఉత్తముడైన కారణంగా నేను ప్రపంచంలో మొత్తం వేదాలన్నింటిలో కూడా పురుషోత్తముడిగా ప్రసిద్ధి చెందాను నేను. నన్ను గుర్తించలేకపోతున్నారు మీరు. ఇప్పుడు ఆ గోవులన్నింటినీ తీసుకొని వెళ్ళిపోయాడు ఆయన. వెళ్ళిపోయినప్పుడు, బ్రహ్మదేవుడు వెళ్ళిపోయినప్పుడు అందరి రూపాలు ఆయన అయిపోయారు కృష్ణ భగవానుడు. బికాజ్ ఐ ఆమ్ ట్రాన్సెండెంటల్, beyond both the fallible and the infallible. మొత్తం కూడా అందరికన్నా కూడా అతీతుండే నేను. అట్లాంటి అతీత శక్తి కలిగినటువంటి నన్ను మీరు గుర్తించలేకుండా ఉన్నారు. నేను ప్రపంచం మొత్తానికి కూడా అతీత శక్తిని. వేదాల్లో పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. వేదాలు చెప్తున్నాయి భగవంతుడు భగవంతుడు భగవాను వాచ. ఇక్కడ కృష్ణ వాచ అని పెట్టలా, భగవాను వాచ, కృష్ణుడు. కృష్ణస్తు భగవాన్ స్వయం అని చెప్పారు. అట్లా భగవంతుడు అంటే కృష్ణుడే. ఆ కృష్ణ భగవానుడి గురించే చెప్తున్నారు వ్యాసులు వారు. ప్రతి చోట భగవాన్ సంబోధించారు. ఆ భగవంతుడిని మనం గుర్తించలేకపోతున్నాము. అన్ని చోట్ల వేదాల్లో కానీ అన్ని చోట్ల కూడా పురుషోత్తముడిగా ప్రసిద్ధి చెందాను నేను అని చెప్తున్నారు. యో మామేవ హరే కృష్ణ. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్భజతి మాం సర్వభావేన భారత. ఓ భరతవంశీయుడా, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా ఎవరు తెలుసుకుంటారో వారు సమస్తం తెలిసిన వారు. అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొంటారు. పూర్తిగా నా భక్తి సేవలో నెలకొంటారు. ఎవరైతే పురుషోత్తముడిగా గుర్తిస్తారో భగవంతుడిని, వాళ్ళు మాత్రమే. ఓ భరతవంశీయుడా అని చెప్పినని ఇక్కడ సంబోధిస్తున్నారు. ఇది గుహ్యతం శాస్త్రం ఇదముత్తం మయా నఘా ఏతద్బుద్ధ్వాస్య భారత. ఓ పాపరహితుడా, వేద గ్రంథాలలో చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడించబడింది. దీన్ని ఎవరు అర్థం చేసుకుంటారో వారు తెలివైన వారు అవుతారు, మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. ఎవరైతే భగవంతుడు కృష్ణ భగవానుడు అని తెలుసుకుని, ఈ ఆత్మ గురించి తెలుసుకుని ఆత్మజ్ఞానాన్ని ఎవరైతే పొందగలుగుతారో, మొత్తం కూడా ఇంద్రియ విషయాల మీద ఎక్కువగా ఏది ధ్యాస పెట్టకుండా భగవంతుడి సేవలో ఎవరైతే నియుక్తులవుతారో వాళ్ళు పరిపూర్ణతని పొందుతారు, మానవ జీవిత లక్ష్యాన్ని చేరుకోగలుగుతారు. నువ్వు పాపరహితుడివి, అనగుడివి, నువ్వు పాపరహితుడివి. కాబట్టి నీకు వేదాల గ్రంథాలన్నింటిలో రహస్యమైన భాగాన్ని నీకు చెప్తున్నా, నీ ద్వారా అందరికీ కూడా చెప్తున్నా. ఈ ఎవరైతే గ్రహిస్తారో వాళ్ళు కృతకృత్యులైతారు, వాళ్ళ జీవితాన్ని ధన్యం చేసుకుంటారని భగవంతుడు ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.